아, 거기 두시려고요? 이럼 어떡하시려고요? 자식 매나군 진짜. 왜요? 아버님 이번 판 지시면은 요즘 연속 3판 저한테 지시는 거 맞잖아요. 이 자식 진짜 너 까불면 맞는다 진짜. 네, 알겠습니다. 두세요. 아, 그러면 더 크게 잡히시는데. 이리 와. 소리 좀 마. 죄송합니다. 너 들어오기만 해봐 얘. 아저씨 왜 저렇게 처음이 없으셔? 아저씨한테 그런 말 하는 거 아니야. 아무도 없나? 뭐야? 이 자식이 여 어딜 기어들어오고 잡히기만 해봐라 야. 어디야? 너 식탁 밑에 숨었냐?